42년 했어요. 뒤집겠는데, 당뇨가 있으면 40년이 넘었는데, 당이 항상 200이 넘고 250이 되는데, 김순녀 씨가 얘기해서 이제 처음에 이제 먹기 시작했는데, 한 달 정도면 당이 그냥 정상으로 돌아오는 거예요. 다른 거 몰라도 일단 뭐 당이 이게 정상으로 오니까 한번 먹어보자 먹게 됐는데, 몇 달을 먹다가 친한 친구가 동창인데 아침으로 탁구도 치고 오후 되면 헬스클럽도 가고 그러는데 이 친구가 연락이 없는 거야. 그래 한 거의 20일 후에 전화를 했는데 본인이 못 받고 식구가 받더라고. 그게 어떻게 된 겁니까? 그러니까 저 아산병원에 와 있는데 내일이나 모레면 내려가야 된다는 거야. 왜 그러냐니까 얘기를 안 해요. 그래가지고 내려온다는 소리 듣고 그 다음날 그 집에 갔어요. 없는 거예요, 집에 또. 그래서 전화를 하니까 제천에 제일 큰 병원 명지병원에 입원하러 갔다는 거야. 근데 아산병원에 있을 때는 산소호흡기 꽂고 있고 진통제 맞고 있고 뭐 그러고 있다가 의사가 더 해줄 게 없으니까 약을 뭐 6개월치 주고 내려가라. 더 해줄 게 없으니까. 그 내려와서 집에 와서 하룻밤 자려는데 진통제 뺐지 산소호흡기 뺐지 밤새도 죽는다니까 아침에 일찍 병원에 간 거예요. 그 소리 듣고 우리 동창회장하고 둘이 갔더니 잘 걷지도 못해. 입원 수술 빨려나고 피 검사 뭐 다 검사 다시 하는 거. 아산병원에서 자료 가져왔는데 병원이 그래요. 다시 또 검사를 하는 거예요. 그 이제 입원실에 4층 입원실에 갔는데 내가 느낌 이상해서 우리 350ml 전에 그 쓴 산소하고 토출기가 가지고 와서 식구한테 보는데도 야 이걸 한번 먹어봐라. 이거 먹는다 금방 낫는 건 아니니까 하여튼 먹어봐라. 몸에 맞으면 좋은 효과가 올 거라 했더니 병원에 입원해서 죽도 못 먹고 있었는데 그거를 4일인가 먹더니 죽도 먹고 열흘도 안 돼서 밥도 먹고 한 20일 되더니 전화가 왔어. 탁구 치러 가자고. 그러니까 뭐 어떻게 된 거니까 안 돼요. 탁구를 몸 치러 가면 보통 1시간씩 치는데 병원에 오래 있다 보니까 항암 치료받고 그러니까 한 20분 치고 쉬었다가 또 20분 치고 그러는데 그리고 오후 되면 또 헬스클럽 가자는 거야. 근데 나도 놀랄 지경이지. 알았다. 그리고 나서 아산병원에서 담낭암으로 있었다는 거야. 그리고 의사가 퇴원시키면서 식구한테 앞으로 생존 기일은 1년이다. 그 안에도 갈 수 있다. 이렇게 얘기를 하더라는 거야. 그래서 지금 병원에 입원해가지고 명지병원에 갔더니 명지병원 의사도 똑같은 얘기를 하더라는 거야. 그런데 보니까 식구는 신장암에 췌장암이었다. 식구는. 그래서 그걸 먹으라니까 한 달 정도 먹다가 몸이 이제 건강 상태로 돌아오니까 식구도 이제 그때부터 같이 먹기 시작한 거야. 그래가지고 그 친구를 한 2달 후에 속초 캠프에 내가 데려갔어. 한번 가보자. 1박 2일 있었거든. 가가지고 이제 듣고 하더니 그 다음날 전날도 체험 사례를 발표하고 그 다음날도 체험 사례 발표를 하는 걸 듣는 거야, 이 친구가. 듣더니 끝날 때쯤 우리 장 대표한테 쫓아가더니 저 330만 원 주고 회원 등록을 딱 하더라고. 그래서 이게 뭐 좀 몸이 좋으니까 지금. 그리고 얼마 있다가 식구가 나를 저녁 대접하고 싶다고 집으로 좀 내전이 오라서 갔더니 호박잎하고 보쌈하고 잔뜩 차려놨어. 거기서 적대라면서 하는 얘기가 자기 신랑하고 자기를 살려줘서 고맙다고. 그 적대라더라고. 적대 잘 받았죠. 이제 그런 사례가 있는데 그 식구는 맨날 그 소파에 누워있던 양반이 그거 먹기 시작해서 하루에 그 아침, 점심, 저녁 3개씩 먹었어요. 그러면 15만 4천 원씩만 해도 90만 원대에 90만 원. 그래 먹다가 나중에 회장님이 개발해서 1000ml 할까 그거는 이제 그거는 저 돈도 죽게 들어가고 그랬는데 근데 그 와중에 이제 제가 이제 이런 게 있으니까 내 동생도 당뇨가 있어 먹어보니까 한 달 만에 당이 뚝 떨어지고 또 매부되는 친구는 등치가 나 2배 돼.
같이 자면 시끄러워서 못 자. 기차 앞에만 가면 엄청 시끄러워. 코를 얼마나 보는지 몰라. 근데 가지고 야, 지수가 너 이거 한번 먹어봐라. 한 대 줬는데 한 20일 돼도 물어봐도 아무 얘기를 안 해. 그러니까 아주 시끄러워. 각방을 쓰다가 그거 먹고 나서 거의 한 달 먹다니까 코를 안 건대는 거야. 본인도 그걸 아는 거니까 본인이 형님 나 이거 좀 소개시켜줘서 친구한테도 좀 해주고 했는데 사람들이 얘기를 하면은 반신반의야. 그런 게 어딨어. 좀 의지고. 근데 먹고 나서 이 체험사를 들어보면은 진짜 기가 막힌 얘기 많아요.